ด่วน ยังมีคนอีกจำนวนหนึ่งที่ยังบ่เชื่อว่าฮักแพงแบรนด์ปัจจุบันนี้มีคนจ้างการจ้างงานเป็นที่เรียบร้อยแล้ว คลิปนี้เจบ่าวลาวจะมาเล่าสู่ฟัง กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกันในมื้อนี้กะบอกว่าต้องพบกันแบบสายๆแหน่จักหน่อยหนึ่งเนาะ เรื่องราวข้อมูลข่าวสารมื้อนี้กะได้มีจากฟากฝั่งของน้องฮักแพง และบรรดา FC แฟนคลับ อาจจะบ่แม่น FC แฟนคลับของน้องฮักแพงก็เป็นได้ ถ้าเป็น FC แฟนคลับของน้องฮักแพง ทุกคนจะต้องเชื่อ และทุกคนก็จะได้เห็นข้อมูลข่าวสาร ดังที่น้องฮักแพงมีการเคลื่อนไหวโพสต์ออกมา 2 วันล่วงหน้านี้แล้ว แล้วเจบ่าวลาวก็ได้เฮ็ดคลิปหนึ่งเกี่ยวกับน้องฮักแพงเนาะ ปัจจุบันนี้มีงานเข้ารัวๆ โดยเฉพาะฮักแพงแบรนด์ รวมทั้งกลุ่มแก๊งของมดคันไฟ กลุ่มของเขานั่นแหละ มีงานเข้ามารัวๆแล้ว ก็คือวันที่ 5 ในเดือนหน้านี้ว่าซั่นเดะ หลังจากเจบ่าวลาวลงคลิปไป โอ้ย FC ของน้องฮักแพงก็มาแสดงความดีอกดีใจ แต่มันจะมีคอมเมนต์อีกจำนวนหนึ่ง อาจจะบ่แม่น FC ของน้องฮักแพงน่ะ เฮาเบิ่งคอมเมนต์ก็ฮู้ เขายังบ่เชื่อ เขาบอกว่าเป็นหยังแอดมินบ่มีข้อมูลข่าวสารโดยละเอียด ทางวงของเขายังบ่ประกาศแบบเป็นทางการ เจ้าเชื่อได้จั่งใดว่านี่แม่นเป็นการจ้างการจ้างงานของฮักแพงแบรนด์ของกลุ่มมดคันไฟแท้ ว่าซั่นเดะ ครั้งนี้มันบ่แม่นครั้งแรกที่ฮักแพงแบรนด์ถูกเชิญไปทำการแสดง ครั้งล่าสุดนี่ก็อยู่ทางห้างตัวหนึ่งบ่แม่นบ่ ไปทั้งกลุ่มน้องฮักแพงนำหน้า แล้วก็ทั้งมีทั้งกลุ่มแก๊งของมดคันไฟ กะบ่เห็นประกาศเป็นทางการอยู่ในเพจหลักของสาวน้อย เพราะว่าหยัง เพราะน้องฮักแพงมาสังกัดอยู่วงสาวน้อยลำเพลินโชว์แล้ว แล้วอีกอย่างละแม่นฮับเชิญไป บ่ได้ฮับเชิญไปในนามของสาวน้อยลำเพลินโชว์ หรือบ่ได้ฮับเชิญไปในนามสาวน้อย มันบ่ได้ยิ่งใหญ่อลังการปานนั้น อันนี้ฮับเชิญไปในนามกลุ่มมดคันไฟ ในเมื่อคันฮับเชิญไปในกลุ่มมดคันไฟตามที่ข้อยเข้าใจนะ บ่แม่นว่าฮับเชิญไปในนามกลุ่มมดคันไฟ น้องฮักแพงก็สิตัดสินใจเอาเองเลย โอเค ค่าจ้างเท่านั้นเท่านี้ อันน่ะ ข้อยตัดสินใจไปเด้อ ตกลงไปเด้อ บ่แม่น ฮักแพงก็ต้องได้โทรหาเฮียหน่อย โทรหาบอสโจ 100 เปอร์เซ็นต์อยู่แล้ว หรือบ่ซั้นเขาอาจจะติดต่อผ่านทางบอสโจเฮียหน่อย แล้วบอสโจเฮียหน่อย โอเค ตกลงฮับงาน แล้วก็โทรหาน้องฮักแพง น้องฮักแพงก็บอกกลุ่มแก๊งของมดคันไฟ วันที่เท่านั้นเท่านี้เฮาไปเด้อ ทุกสิ่งทุกอย่างมันเกิดขึ้นมันต้องมีแนวนี้แน่นอน หนึ่ง มาติดต่อผ่านฮักแพง ฮักแพงต้องได้ขอกับบอสโจเฮียหน่อย หรือว่าติดต่อผ่านฮักแพง ฮักแพงก็ต้องเอาเบอร์เฮียหน่อยบอสโจให้ ต้องให้ไปคุยกับสองคนนี้ มันจึงจะฮู้ว่าค่าโตเท่าใด ควรจะเอาเท่าใด บ่แม่นว่าติดต่อผ่านฮักแพงแล้วฮักแพงไปเลยโดยที่ทางการบ่ฮู้ แล้วเป็นหยังข้อยจะมาตอบคำถามว่า ในเมื่อฮักแพงได้ฮับงาน วันที่ 5 จะมาถึงนี่ เดือนหน้านี่ แล้วเป็นหยังเพจหลักทั้งสองวงเป็นหยังคือบ่ลงประกาศ เป็นหยังคือบ่ลงข่าว อันที่หนึ่ง ข้อยอยากตั้งสังเกตว่า อันที่หนึ่งนี่ละแม่นเขากำลังสุมพละกำลังโฆษณาหนังของเขาอยู่ ทุกวินาทีก็คือหนังตัวนั้นแหละ คายอ้อ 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 นั่นแหละ คือเขาบ่อยากสุมพละกำลังเอาตัวอื่นมาเกี่ยวข้อง ปัจจุบันนี้คายอ้อกำลังเป็นประเด็น และอยากให้มันเป็นประเด็นต่อเนื่องกันไป จนฮอดมื้อเข้าโรงหนัง จนฮอดมื้อฉาย อันที่สองเนาะ คันถ้ากรณีว่าเอากลุ่มแก๊งของฮักแพงแบรนด์นี่ อุ้ย ปัจจุบันนี้มีคนจ้างการจ้างงานแล้วเด้อ เท่านั้นเท่านี้งาน เอามาลงปุ๊บใส่เพจหลัก มันก็จะมี เขาเอิ้นว่าหยัง โตมาญาติ โตมาญาติความมีกระแสหั้นน่ะ หนึ่ง ตัวนี้ก็กำลังมีกระแส เอาตัวนี้มาใส่ บาดนี้ FC แฟนคลับทั้งสองเบื้องสองฝ่าย และศิลปินก็มีหลายคนเด้ ศิลปินบางคนก็มักฮักแพง ศิลปินบางคนก็บ่มักฮักแพง แล้ว FC ของศิลปินบางคนที่บ่มักฮักแพงอยู่แล้ว มันมาเห็นตัวนี้อยู่เพจหลัก ก็เข้าไปถล่มติล่ะ เข้าไปให้ความสนใจ แล้วกระแสของหนังมันก็จะตกลงดรอปลง มันอาจจะเป็นไปได้ และอีกข้อหนึ่ง สิ่งที่เขาบ่เอาไปโฆษณาอยู่เพจหลัก หรือบ่เอาออกข่าวในเพจหลัก เขาฮู้ว่าเขาจ้างในครั้งนี้นี่ คือจ้างมาในนามแบรนด์ของฮักแพง แล้วฮักแพงเป็นคนสร้างตัวตนเอง วงเพียงดูแลอยู่ห่างๆ อยู่เบื้องหลังห่างๆ วงบ่ได้ก่อตั้งก่อสร้างฮักแพงแบรนด์นี้ขึ้นมาด้วยมือของวงเอง เพราะฉะนั้นวงบ่ค่อยอยากยุ่งอยากเกี่ยว แต่เอาละ ข้อยมั่นใจว่าทุกสิ่งทุกอย่างที่มีงานเข้ามานี่นะ ต้องได้ผ่านคำเห็นคำชอบจากหัวหน้าใหญ่ทั้งสองคนก่อน บ่ว่าจะเฮียหน่อยและบอสโจ 100 เปอร์เซ็นต์ น้องฮักแพงบ่กล้าเฮ็ดอีหยังโผงผางแน่นอน คันกรณีว่ามีงานอันนี้แล้วน้องฮักแพงตัดสินใจเองเฮ็ดเอง นั่นหมายความว่าน้องฮักแพงต้องข้ามหน้าข้ามตา คันถ้าน้องฮักแพงข้ามหน้าข้ามตา หัวหน้าทั้งสองวงคงจะบ่นิ่งเฉยอยู่ปัจจุบันนี้แหละ เพราะว่าฮักแพงแบรนด์นี่ก็ถืกเขาเอิ้นไปเฮ็ดงานก็สองสามครั้งแล้วเด้ เชิญไปร่วมงานน่ะเนาะ และข้อยคิดว่า เรื่องนี้เป็นเรื่องจริง ไผจะเชื่อหรือบ่เชื่อก็แล้วแต่ เพราะตามที่ข้อยติดตามฮักแพงมานี่ก็หลายเดือนเติบเนาะ ครั้งหนึ่งก็ได้ไปเฮ็ดคอนเสิร์ตแล้ว นำการศึกษาอีหยังเกาะ นำการศึกษานอกสถานที่บ่ อยู่ไสก็เฮียนได้หั้นนะ ก็ไปแท้ละเด้ อันนั้นก็เพจหลักก็บ่ได้บอก เพจหลักก็บ่ได้ออกมายืนยันเด้ เพจหลักก็บ่มีออกมายืนยันว่าน้องฮักแพงไปหั้นกลุ่มก้องไป บ่มี มีแต่เพจหลักของกลุ่มแก๊งของมดคันไฟ ในเมื่อเขามีเพจหลักของเขาแล้ว แล้วเพจตัวนี้นี่นะ มันก็ส่ำเพจทางการ เพราะองค์กรเป็นผู้จัดตั้งให้ เป็นผู้อนุญาตให้ตั้ง ในเมื่อองค์กรอนุญาตให้ตั้งแล้ว เขามีเพจของเขาแล้ว จำเป็นบ่ที่จะต้องไปลงเพจของวงทั้งสองวง มันจะซ้ำกันหรือบ่ เพราะตัวนี้ก็เพจเป็นทางการ ผู้บริหารในวงทั้งสององค์กร ทั้งสองวงหนึ่งองค์กร ได้ฮับได้ฮู้เพจนี้แล้ว น้องฮักแพงลงไปเขาก็ได้เห็นได้ฮู้หมด แต่ว่าก่อนน้องฮักแพงจะมาลงตัวนี้ ถ้าว่ามีการฮับงานนะ งานรับเชิญนะ จะต้องได้ผ่านผู้หลักผู้ใหญ่ ทั้งเฮียหน่อยและบอสโจ 100 เปอร์เซ็นต์ อนุญาตเรียบร้อยแล้ว ตัดสินใจแล้ว โอเค ฮับงานได้ เขาจึงมาลงนี่ บ่แม่นว่าหัวหน้าวงบ่ฮู้แล้วเขาเอามาลง มันเป็นไปบ่ได้ อันนี้คือข้อยชี้แจงเด้อ แต่ว่าความจริงมันจะเป็นคือข้อยเว้าบ่ อันนี้ข้อยบ่ฮู้ ให้ฟังหูไว้หูและช่วยกันวิเคราะห์ก็แล้วกัน สำหรับผู้ที่บ่เชื่อ แต่สำหรับ FC ฮักแพงแท้ๆ เขาเชื่อ 100 เปอร์เซ็นต์ และข้อยก็เชื่อ 100 เปอร์เซ็นต์อยู่แล้วเนาะ คลิปนี้สร้างมาสำหรับคนที่บ่เชื่อเด้อ ข้อยอธิบายให้ฟัง คลิปนี้ฝากไว้เท่านี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี